นู่นนู่นนู่นเร็วๆเว้ยปัดไรเหรอโอ้ยนักข่าวนี่นั่งเสียบบาดดูกลอยมากลอยขนมเดี๋ยวบาดทำไหมนู่นจะทงบาดอยู่ล่างเลยถอดบาดได้บาดกลายไม่เอาเปลี่ยนตาลงเลยไปปิดมันครบเราล็อกไปแล้วอะไรของมันบาดยังแล้วจับบาดนี่มาเลยโอ้dia miếng đẹp
chừng đâyนี่ล็อกấy nâng rau chừng chừng là chơi ba đấy ba cho tục bài như vậy phải tất chân nói đấy còn cành này nhìn được nó cũng là một lần này chất chơi nó một trai một kiện như thế